ตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป๋นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยม ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางตุ๊เจ้าหลวง ตี้ตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพงเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามหมู่บ้าน จุ๊วัดจุ๊วา จุ๊บ้านจุ๊จองอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟังตางโทรศัพท์มือถือ ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคล หรือว่าวัดร้องยาว ตลอดจ๋นเฟซบุ๊กของครูบาอาจ๋ารย์ พระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธา ตี้ได้สดับฮับฟังแล้วก็บ่ได้ฟังคนเดียว กดแชร์ กดไลก์ ส่งไปต๋ามกลุ่มเปื้อนๆ หื้อได้ฮับฟังกั๋นอย่างทั่วถึงอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมศรัทธานาบุญตังหลายได้สดับฮับฟังกั๋น ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปะกั๋นในวันนี้ก็เป๋นวันแรกของสัปดาห์ใหม่ เป๋นวันทำก๋านทำงานต๋ามปกติ หลังจากตี้ได้หยุดกั๋นมา 2 วัน วันนี้ก็เริ่มทำก๋านทำงานกั๋น เจ๊าวันนี้ตื่นเจ๊าอากาศสดชื่นเย็นสบาย หลังจากตี้ 2 วันก่อน ก็มีฟ้าฝน มีพระพิรุณฝนฟ้าตกลงมาอย่างหนัก ก็บั้นทำหื้ออากาศเริ่มจะเย็นๆ ก็บ่งบอกเถิงจะเข้าป๋ายฝนต้นหนาว เพราะฉะนั้น วันนี้เวลาขณะนี้6 โมงป๋าย ใผยังบ่ตื่น ใผยังบ่ลุกจากตี้นอน ก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ แสงเงินแสงทองจับขอบฟ้าบ่งบอกว่า รุ่งอรุณวันใหม่มาเถิงแถมแล้ว ตื่นเจ๊ามายังหายใจ๋โซ่อยู่ก็ต้องต่อสู้ต่อไป ตื่นเจ๊ามาหายใจ๋โซ่อยู่ เฮายังมีบุญบารมีอยู่ เพราะว่าเปิ้นได้บอกไว้ เมื่อตะวามันเป๋นอดีตไปแล้ว ปัจจุบันก็คือเวลานี้เป๋นเวลาปัจจุบัน ส่วนอนาคตมันยังมาบ่เถิง เฮายังมีบุญญาวาสนาอยู่ มีลมหายใจ๋อยู่ ก็สู้สร้างกุศลคุณงามความดีไป ตะวาได้ทำก๋านทำงานอะหยังผ่านป๊นไป ก็เอามาจั่งมาคิดดู ดีชั่ว หรือจะใด อันไหนควรจะปรับปรุงแก้ไข ก็ปรับปรุงไป ตี้มันดีอยู่แล้ว ก็เสริมเติมเพิ่มดีเข้าไป อันไหนตี้มันพลาดไปก็แก้ไขปรับปรุงหื้อมันดีขึ้นเน่อ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระสัทธรรมเตสนาจักเข็บหัวแสง ความจริงก็เกือบจะอวสานลงละ แต่ว่าเนื่องจากว่าบางเจ๊าก็บ่ได้จัดสด เพราะในช่วงนี้อากาศเปลี่ยนแปลงไป สุขภาพร่างกายก็ฮับบ่ค่อยไหว บ่ค่อยตัน บางเตื้อก็เพลีย บางเตื้อก็อารมณ์หรือว่าเวลาต่างๆ มันเป๋นองค์ประกอบกั๋น ก็เลยทำหื้อบางครั้งก็เป๋นเทปรายก๋านมาอู้จ๋ามาเตสน์หื้อญาติโยมศรัทธานาบุญตังหลาย วันนี้เจ๊านี้ก็เป๋นรายก๋านสดๆ ฟังกั๋นสดๆ ต๋ามเดิมเน่อ เรื่องราวในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้พญาเจ้าเมืองมิถิลา พญาเจ้าเมืองจ๋ำป๋า ก็ได้รวบรวมไพร่พลเปื้อตี้จะมารบปรบมือกับเมืองปาราณสี ตี้โพธิสัตว์เจ้าศีลวรรณกุมารได้ปกครองบ้านปกครองเมืองขึ้นมา โดยหันว่าศีลวรรณกุมารเนี่ยไปเอานางปทุมมามา ซึ่งปทุมมานี้ตางเมืองจ๋ำป๋าได้ยกหื้อเจ้าเมืองมิถิลาไป แต่ปรากฏว่าโดนยักษ์มาปั๊ดมาพรากไป แล้วก็ต๋อนนี้ตางศีลวรรณกุมารก็ได้มาจ้วย ได้มาเอาปทุมมาหื้อป๊นจากยักษ์ ประกอบกับตึงสองเป๋นผู้ตี้มีบุญญาบารมีฮ่วมสร้างตวยกั๋นมา อันใดก็ต๋าม เปิ้นบอกว่าถ้าเป๋นบุญญาวาสนาได้สร้างได้สมกั๋นมา มันจะบ่แคล้วคลาดกั๋นไป อย่างกำโบราณเปิ้นว่า อันใดก็ต๋าม ตี้มันลังจักเป๋นของเฮา อยู่ป๋ายไม้ป๋ายตอกอยู่ตี้ไหน มันก็ตกลงมาใส่หื้อเป๋นของเฮา อันไหนตี้มันบ่ใจ้เป๋นของเฮา นอนเฝ้าอยู่ตึงวัน มันก็ตึงบ่ใจ้เป๋นของเฮา อันนี้ก็เช่นเดียวกั๋น เมื่อเป๋นเช่นนี้ ตางเจ้าเมืองมิถิลา เจ้าเมืองจ๋ำป๋าก็บ่ได้ฮู้คุณความจริงว่าเป๋นจาใด ก็ปากั๋นไปโต้ษว่า โพธิสัตว์เจ้าศีลวรรณกุมารเนี่ยไปแย่งไปชิงเอาปทุมมามา ก็เลยจะมาชิงเอาปิ๊กคืนไป ซึ่งต๋อนนี้ตึงสองเมืองรวมพลพรรคกั๋นก็มาประชิดตี้เมืองปาราณสี พญาเจ้าเมืองศีลวรรณกุมารจะแก้ปัญหาจาใด เจิญญาติโยมศรัทธานาบุญต้านตังหลาย ได้ตั้งอกตั้งใจ๋ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา จักเข็บหัวแสงลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา โสภิ โข ปะนะ ยะสะราจา ส่วนพญายสราชมานะอาจใจ๋หาย ใจ๋หาญ ได้ยินสารตอบถ้อย แห่งหน่อพระยอดซอยบุญนำ โกธะดำโขดกล้า ว่าจายกำพร้าอนาถา เป๋นพญาเสวยราช ปอยอวดฉลาดนานำ ปากเป๋นธรรมแต่เล่า ใจ๋กำเศร้ากาลี เอาเมียกูหนี พรากข้างแสงกล่าวอ้างมุสา ว่าได้นำราชธิดาแว่นฟ้า มาจากป่าดงตัน ตี้แต๊มันนั้นไส้ จบแจ้งไขว้ทิพย์มนต์ กำบังต๋นทะแหลงเปต เป๋นยักษ์เผตดงขวาง จิ่งเอานางน้อยอ่อนมาฮ่วมซ้อนนอนใน กำมันไขกล่าวจี้ บ่แม่นตี้ดีหลี ซ้ำจ๋ำกูหนีคืนสู่ยังตี้อยู่เมืองหลัง กันกูยังบ่ได้ยังนางหน่อไท้คิงผาย กูบ่หมายจักปอกต๋ามมันบอกไขปาน เจ้าหอจันทร์ยสราช ผู้ห้าวหาญทารุณใจ๋ เมาบนโขดไหม้ ก็หื้อไห้กล่องใจ๋ พร้อมเสนาในน้อยใหญ่ ฮู้แจ้งไขว้สัญญาว่า สูจุ่งดาพร้อมไขว้เข้าต่อต้าราวี ยับใจ๋กาลีใจ๋ถอยมาฟักย้อยแต่งฟัน หื้อดับขันธ์มวยมอด อย่าหื้อรอดตางต๋าย รีปนหลายน้อยใหญ่ ฮู้แจ้งไขว้สัญญา ต่างโสมนัสสาจื้นสู่ โห่ฮ้องอยู่เนืองนาน แล้วปากั๋นรีบห้าวต๋ามอาชญาเต้า ปันหมายอมอกหลาย ลูกใหญ่ยิงเข้าใส่ตึงตัง มีเสียงดังมีก้องสนั่นฮ้องแดนไกล จุมจ๊างใจ๋ฮ้องแสน ม้าเต้นแล่นสะสน จุมรีปนหอกดาบ เต้นพระผาบดาฟัน เสียงเนืองนันสะเซ้า ไขว้จุดาวสนามก็มีหั้นแลนา อะถะโข เมื่อนั้นหนอโปธิญาณต๋นองอาจ เจ้าผาสาทปาราณสี ก็เรียกเสนาบดีผู้เฒ่า ตังขุนเก่าสุปัญญา ตังอนุจาน้องนาอาจ อันเป๋นอุปราชแกมเมือง ตังโยธาเรืองยศใหญ่ มาพร้อมไขว้ปึกษา ว่าบัดนี้นาเสิกกล้ามาต่อต๋าเมืองเฮา จุมหมู่เขานั้นโสด มีหลายตื้อโกด อันอัคโคเพณี รีปนเฮามีบ่มาก แม่นจุผู้หากอาสา ก๋านเฮาราผาบสู่เตี้ยง จักมูบมู่วำวาย เกือจักล้มต๋ายบ่น้อย บาปจักจ่องห้อยตวยมา เจ้าปาราไพร่ไต ก็จักฮ้อนไหม้ขี่มอง ตุ๊กข์ถมทองกั้งแกน ผาบปะพับปื้นแผ่นเวียงใจ๋ เฮาควรเหลียวไหวย่อมอ่อน ยกยื่นต๋อนยอดต๋าม ยังขันคำดอกไม้ ขออยู่ได้สมปาน ถวายปัณณาก๋านมากเต้า แก่สองเต้าเจ้าปารา หรือควรยกโยธามวลหมู่ออกไปผาบสู้ แต่งฟันหื้อเขาหันต่อหน้า ว่าเฮาอาจกล้าปานใด หื้อเสิกแดนไก๋ถอยไร่ ฮู้แจ้งไขว้ต๋ามราย ต้านตังหลายจุผู้อันมาพร้อมอยู่จอมกั๋น กันคะนิงหันแจ้งถี่ จุ่งกล่าวจี๊ไขมา หน่อปุทธาหนุ่มเนา ลูกศิษย์เจ้าป้อฤๅษี จบกองดีเสียงขอด ยังสิบประยอดเจียงคาน แม้นมีเสิกหาญโกดล้าน แวดจุด้านจุปลาย ต๋นเดียวดายอาจผาบ หื้อเสิกกล้าหยาบถอยหนี แสงวาตีแถถามเล่า เซิ่งขุนแก่เฒ่านานา ตังโยธายาสะยศใหญ่ หื้อหาเปื้อใคร่ฮู้ไขว้เถิงใจ๋ ว่ามีคนใดอาจกล้า บ่กั๋วคว่ำหน้าวำวาย หรือคนใดกั๋วต๋าย มูบมูบ่อาจสู้สงคราม ต้าวจิ่งลองจามถามถี่ เปื้อหื้อเสียงตี้สังกา ตี้นั้นนา สุปัญญาขุนใหญ่ก็ขับไหว้ทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี ในเมืองเฮามีจุสิ่ง เข้านามยิ่งปัจจัย ตังผืนครัวใบแผ่นผ้า ตังเครื่องก๊าครัวขาย ข้าวเปือกหลายมากเต้า กิ๋นสามขวบเข้าวาสา ของนานามวลหมู่หากมีอยู่เหลือกิ๋น ของเกิดจากดินบ่ไร้ คือลูกไม้หัวมันมีอนันต์หลายแหล่ มีจุแง่ปะลา ก๋ำแปงเมืองนาสูงใหญ่ วังแวดไว้จุปาย แม่นข้าเสิกหลายต่างดาว อันหาดเฮาปะลา กะนะนาโกดล้านมาแวดจุด้านเวียงใจ๋ บ่มีภัยแต๊ใส่จักเข้ามาได้ ดังไม้รีป๊นหลายหนุ่มเฒ่า เตี้ยงกั๋นเข้าอาหาร บ่ปอนานเนิ่นจาก็จักไหว้หน้าพระนี ถัดนั้นสุมิตะเสนาบดีขุนใหญ่ก็ขับไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า กำก่อนเก่าโบราณว่า ของสามประก๋านนั้นไส้ อย่าเหลือเศษไว้วางใจ๋ คือเศษไฟ เศษหนี้ เศษเสิกกำกี่ทาโลน มักปาต๋นหื้อได้ฮ้อนเดือดไหม้ตวยมา อย่าลาสาประมาทดับเสี้ยงขาดเร็วไว เศษแห่งไฟเต้ากอย กั๋นเฮาปล่อยลาสา มันลุกมาวูบไหม้ เป๋นเศษก๋องไฟใหญ่ลามไป หื้อตุ๊กใจ๋เมื่อซ้อย ได้ต่ำก้อยมองผ่าน เศษแถมประก๋านต้านจี้ คือเศษหนี้เงินคำ แม่นบ่มีหนี้สักหยาด บ่มีเฟืองบาท 10 20 จักสืบยาวติดต่อ จักถมปั้นป้อตวยมา ก๋ายเป๋นหนี้นำหนาลำหมอก ดังดินปอกหางหมู อันนึ่งเศษศัตรู ตั๋วถอยกั๋นเฮาป่อยวางไป บ่นานเต้าใดไปหน้า จักเป๋นศึกกล้านำหน้า ควรเล้าร้ามวลหมู่ ออกไปผาบสู้ผจญ ฟันศึกทรนน้อยใหญ่ หื้อต๋ายเสี้ยงไขว่สับปัน อย่าหื้อมันเหลือเศษ ดาได้ปอกเขตเมืองต๋น กั๋นว่าริปนหาดฮาว แห่งสองเต้าเมืองขวาง กิ๋นเหล็กกิ๋นขางต่างเข้า จุค่ำเจ๊าแลงงาย ควรเฮาตังหลายนี้ไส้ น้อมอยู่ใต้สมปาน กั๋นเขากิ๋นอาหารข้าวน้ำ จุผู้พร่ำเหมือนเฮา บ่ควรกั๋วเขาแต๊ไส้ ควรยกไพร่โยธา มีนำหน้ามวลหมู่ ออกไปผาบสู้แตงฟัน หื้อเขาหันต่อหน้าว่าเฮาอาจกล้า ราวีศีลธรรมมีกุณใหญ่ ควรจักวางไว้เป๋นนาย อันจักควรไว้เป๋นหน ยามศึกทรนมาฮอด เฮาบ่ละตอดยังศีล ก็จักนอนดินจุผู้ คือจักมูบมูเมื่อมอน เจ้านครไพร่ไต่เตี้ยงต๋ายเสี้ยงไขว่ราชธานี เขามาดีก็ดีไส้ เขามาฮ้ายก็เอาฮ้ายแตนไป โบราณไขกล่าวจี๊ ควรสันถีต๋ามรายแลนา ตี้นั้นอุปราชาหนุ่มเนา คือว่าเจ้ากุลวรรณกุมาร ก็ทูลสารก้มเกล้าว่า ข้าแด่ปี้เจ้าราชา ข้าขออาสาก่อนนา กับคุณกล้าเสนาบดี ยกรีปนมีมวลหมู่ออกไปผาบสู้ผจญ เปื้อหื้อรีปนต่างค่ายได้ก๋านป้ายพระเนตร หื้อเจ้าปุรีไพร่ไต่หายหม่นไหม้หมองผ่าน หน่อโพธิญาณยอดซอย ได้ยินถ้อยกำจ๋าแห่งอุปราชาน้องเจ้า และขุนหนุ่มเฒ่าไขปัน ก็หื้อเลี้ยวปัน ปงขาดอนุญาตต๋ามกำก็มีหั้นแลนา เมื่อนั้นอุปราชาหนุ่มเนา กับขุนเก๊าสุมิตรเสนา ก็ยกโยธามวลมากออกไปจากเวียงไจ รีปนไหลละลาดบ่ได้ขาดเป๋นสาย ดังมดปลวกหลายกล้าพรากออกมาจากรังมัน เสียงเนืองนันโห่ฮ้องสนั่นก้องดินดาน จ๊างป่ายสารฮ้องแสน ม้าเต้นแล่นสะสน จุมรีปนสองฝ่ายต่างบ่ป้ายถอยหนี เข้าราวีผาบสู้ปอบ่ฮู้เป๋นไผ เสียงปืนไฟหมอกหนาดบ่ได้ขาดเนืองนาน มีแต่ควันมืดกุมปกห่อหุ้มบังบน จุมรีปนจุผู้ต่างบ่ฮู้พระหนี ต่างเจิงดีองอาจจบฉลาดเลวไว พ่องเดือ พ่องเลือดไหลย้อยหยาด พ่องแขนคอขาดปุดหาย ข้าเสิกต๋ายหลายแหล่ โตะตอดต๋นแผ่เหนือดิน ยามเต้าภูมินทร์ยศราชเจ้าผาสะ ยามนั้นเต้าภูมินทร์ยศราชเจ้าผาสาทมิถิลา หันอุปราชาหนุ่มเนา คือว่าเจ้ากุลวรรณกุมาร ขี่จ๊างสารตั๋วใหญ่ผดมาตี้ไกล สับปันมันเล็งหันสันที บ่มีตี้สงสัย คือใส่ใจ๋เป๋นแก่นว่าคนนี้แม่นหน่อมุนี มันจึงไขว่าตี้ฮ้องด่า ยกมือจี๊หน้าตวยไปว่า ดูราจายจังไร ถ้อยร้ายเจื้อต่ำไต้อนาถา สันใดจาใจ๋หยาบบ่สุภาพต่ำกอง ไปติปองลู่ม้าง เอาเมียแนบข้างกูมา บัดนี้นา กูเต้ามาจากดาวเวียงใจ๋ ย้อนหมายใจ๋มาฆ่าหื้อมึงคว่ำหน้าวำวาย มึงเตี้ยงต๋ายเป๋นแก่น บ่อาจแล่นพระนี แม้นทรงฤทธีองอาจ สยองขึ้นอากาศเวหา ดั่งนกก๋าน้อยใหญ่ หรือดำลงต่ำใต้ปัฐภี ก็บ่อาจหนีลี้พรากป๊นเสียจากมือกู เจ้าบุญจูอุปราชจึงตอบถ้อยวาดกำไปว่า ดูราเจ้าห่อใจ๋บอดใบ้ บ่ฮู้ไขว้ขี้ยา กูนี้นาเป๋นน้องเกิดฮ่วมต๊องเดียวกั๋นกับเจ้าหอจันทร์โยดยาว ผู้ผาบดาวปาราณสี กั๋นใคร่ลาวีรบผาบเก๊นขนาบฟันแตง กับเจ้าจอมแปงปี้ข้าอย่าได้จา บัดเดี่ยวเอาดาบคมเขียวเตี้ยนกล้า มาฮบกับข้าลองจาม หื้อคนหลายหลามมวลหมู่ได้พร่ำฮู้เล็งหัน ว่าใผจักดับขันธ์มวยมอด ใผจักรอดนั้นไป เจ้าห่อใจ๋ยสราช โขดไม่มาดเหลือหลาย ใส่จ๊างป๋ายตั๋วกล้าเข้ามาต่อหน้าต่อจน คนต่อคนบั่นม้าง จ๊างต่อจ๊างราวี ต่างเจิงดีองอาจ ต่างฉลาดเลวไว ต่างมีมนต์ใจ๋วิเศษ ต่างทรงเปชอาคม ดาบต่อดาบโจมถูกต้อง เสียงถิ่งท่องเนืองนาน ต่างแตงฟันบ่เข้า ต่างหนุ่มเนามีแฮง ก๋ำลังแข็งตังกู้ ต่างบ่ฮู้อิดหิว ตรงใจ๋ปิ๋ววะวาด เสียงหมอกหนาดปืนไฟ เสียงกล่องใจ๋มีกอง ดังไขว้ฮ้องสนาม จ๊างงางามบ่น้อย นับหลายร้อยกะนะนางาต่องา งัดง้างบ่ฮู้ห่างพระหนี ต่างราวีปราบสู้ ต่างบ่ฮู้ถอยหน โจมรีปนโห่ฮ้องเสียงมีกองเนืองนัน ต่างแตงฟันรบผาบ โดยหอกดาบคมบาง พ่องตกกลางเสิกกล้า ลวดคว่ำหน้าวำวาย ต่างฝ่ายต๋ายเหลือแหล่ มีจุแง่อนา รบกั๋นมาแต่เจ๊า ตราบต่อเต๊ายามแลง ต๋าวันแดงนาค่ำลา ดาลับป่าดงดอน จ๊างเต๊าภูธรยสราช ตั๋วห้าวหาญใจ๋หาญ ก็แตงจ๊างสารตั๋วกล้า แห่งเจ้าหน่อลาอุปราชา สุดสองงา ดินดะดาวกลางสนาม เจ้าคิงรามอุปราชก็ด่ากร้อยกล้าดบำวาย รีโปนหลายน้อยใหญ่อันแวดไกลเล็งหัน ก็ปากั๋นมาไกลวังแวดไว้หนานำ แล้วรีบนำเอาเจ้าหนีแล่นเข้าเวียงไจยก็มีหั้นแลนา ปุณณติวะเส อุปราชา กั๋นวันลุนมารอด ต๋นเจ้ายอดอุปราชา กับสุมิตรเสนาผู้ใหญ่ก็นำไพร่ไตรรีโปน ออกไปผจญแถมเหล่าเป๋นดั่งเก่าวันวา จุมโยธาจุผู้ต่างบ่กั๋ว จุผู้ต่างบ่ฮู้กั๋วต๋าย ถือดาบคมผายหอกกล้า เข้าต่อต้าแตงฟัน เสียงเนืองนันสะเซ้าไปรอดดาวแดนไกล ต่างมีใจ๋อาจกล้าเข้าต่อต้าผจญ คนต่อคนบั่นม้าง จ๊างต่อจ๊างจ๋นแตง เลือดแดงแดงตกแผ่ มีจุแง่อาณา ยามนั้นพญายศราชก็กึ๊ดขวาดในใจ๋ ว่ากั๋นหื้อโยธาในมวลหมู่ รบผาบสู้แตงฟัน ดั่งตังวันนี้ใส่ เฮาเตี้ยงแป๊ได้บ่สังกา เหตุเฮามีโยธาน้อยใหญ่นับถ้วนไขว่ 12 อโขเพณี แม่นจักดับอินทรีย์หลายหลาก ก็ลอหากมีหลาย จุผู้หมายต่อต้าอาจ โดยอาจกล้าหึกหาญเต้า เมินนานแต๊ใส่ จิ่งจักผาบได้ดั่งใจ๋ ควรใจ๊มนต์ใจ๋วิเศษ สาตรเปชเจียงคาน หื้อรีโปนหาญน้อยใหญ่ ผาบแป๊ได้เร็วไวเร็วปัน เจ้าหอจันทร์ยศราช คะนิงขวาดสุดปลาย ก็สวาทธิยายบ่จ๊า ยังมนต์กล้าบัดเดี่ยว หื้อหันรีบเร็วด่วนสัน แผ่นดินสั่นเฟือนไหว โบดมืดไปทั่วห้อง ฟ้าลั่นฮ้องปายบน เกิดเป๋นฝนหอกดาบตกลง ผะผาบนำหน้า ถูกโยธาน้อยใหญ่ แห่งหน่อพระตี้ไวบุญมี ปอบ่จ้างหนีลี้ซ่อนไปอยู่บ่อนแดนใด รีโปนในอาจกล้าล้มคว่ำหน้าเหลือหลาย ยามนั้นต๋นคำจายอุปราชก็แสงสวาทคาถาอันเฮียนมาแต่เก๊า จากต้านเจ้าทรงญาณ บ่ปอนานสักหยาด ฝนหอกดาบขาดหายหน โบดมืดมนก่อนกี้ หันแจ้งถี่ตันใจ๋ โยธาในน้อยใหญ่ฮู้แจ้งไขว่ เล็งหันต่างปากั๋นจื้นสู่ โห่ฮ้องอยู่นานเนืองก็มีหั้นแลนา อันว่าพญายศราชผู้ห้าวหาญใจ๋หาญ ฮู้จำนานจบจอด ยังสิบประยอดมนต์ยาม ได้กระตำแต่งสร้างต๋ามใฝ่อ้างคะนิงไม้ เสกหินทรายใบไม้ เป๋นต่อแตนใหญ่บินมา มีนำหนาหลายแหล่ ผ่อเต๋มแผ่ไปบน เดียดรีปนจุผู้ บ่ว่าอยู่แดนใด เสกครัวใบแผ่นผ้า เป๋นสัตว์ป่าเสือหมี ตังราชสีห์ตั๋วหยาบ มาไล่กั้นกาบโยธา แต่งเป๋นก้อนหินผาหลายหลากตกลงมาจากป๋ายบน ตกสะสนสะสาดบ่ได้ขาดเป๋นสาย แตกขจายฟุ้งออกไปจุขอกทิศา ถูกโยธาน้อยใหญ่ตังตี้ไก๋และใก้ แต่งเป๋นไฟเป๋นน้ำมีพร้อมพร่ำหลายประก๋าน แม้นต๊าวใจ๋ฮ้านยศราช จักแสร้งสวาติประมลมาบันดล แต่งสร้างมีต่างๆ นานา อุปราชายศใหญ่ก็แก่ได้จุประก๋าน ต๊าวใจ๋ฮ้านยศราชก็จักบ่วงบาทเตียมใจ๋ สัตว์ไปไหว้บ่จา ถูกเจ้าหนอดลาอุปราชา มันหวั่นกาญามันแก่น ฮัดขาดแน่นเรียวไว จักหายใจ๋ยินยาก ลวดตกจากป๋ายสัน ถูกดินดันต่ำไต้ เจ็บปวดไขว้ตังคิง จักตวงติงยินยาก ดังจีวิตจักขาดมรณา จุมโยธาน้อยใหญ่อันอยู่ใก้เล็งหัน ต่างปากั๋นหลั่งลู่มาแวดอยู่จุป๋าย ใผบ่หมายแก่ได้ ต่างกั้งใก้เลโลน โกลาหล เยือกยาวเกิดไขว้ดาวอาณา ตี้นั้นขุนต่างต๋ายศใหญ่ จึงจักใจ๊คนในผู้เร็วไวกล้าแกว่น ขี่ม้าแล่นไปปาน ไปอภิวันก้มกล่าวบอกหน่อพระเจ้าต๋ามมี ว่าเจ้าปุริยสราชสัตว์นาคบ่วงบาทมาปาน มาติดหวันเกี้ยวกอดยังเจ้ายอดอุปราชา จุมเสนาน้อยใหญ่แก่บ่ได้ดังหมายเตี้ยงจักต๋าย มวยมอดบ่อาจรอดไปนาน ขอพระผู้บานอย่าจ๊าไปจ้วยน้องลาบัดเดี่ยว หื้อได้เร็วกล้าพรากป๊นเสียจากตางต๋าย หื้อนาคบ่วงบาทคลายหมายมอกไปตกขอกไก๋ต๋าแด่เต๊อะนา เมื่อนั้นต๋นพญาปี้เก๊าหน่อยาพระเจ้าทรงญาณ ได้ยินสารฮ้อนไหม้อันเข็นคนแควนใจ๊ใค่ปาน ก็เร็วปันบ่จาถือดาบกล้าเตียมใจ๋ ตั้งธนูใจ๊วิเศษอันยักษ์อยู่เขตดงตัน ได้ยื่นปันแก่เจ้าในป่าเศร้าดงดาน ยื่นปันแก่เจ้าในป่าเศร้าดงดานแล้ว จึงเสกบาแล้วขี่จ๊างสารไววองออกจากห้องเวียงใจ๋ คือไปรอดแล้วก็หันน้องแก้วสายต๋า ต๋ามอดามรณากล้าดย้อนบ่วงบาทบันต๋น จึงเสกมนต์เข้าใส่ก็แก้บ่ได้ดังหมาย นาคบ่วงบาทบ่คลายสักหยาด ยังหวั่นมัดคาดดังอ่อน บ่ฮู้ถอนหมายผ่อนแน่นยิ่งกว่าก่อนดีหลี หน่อมุนีบ่จะยกธนูกล้าเตียมใจ๋ เอาลูกธนูใจ๋ จ้ำไว้ตี้นาคบ่วงบาศใหญ่บัดเดี่ยว แล้วก็ยิงเร็วไววาด เสียงดังฟ้าฟาดดินดอน นาคบ่วงบาศก็ถอนกล้าพราก ดุหลุดหลุดจากกุศลวรรณะ กุมารซ้ำเข้าปานหวั่นกอด ยังลูกธนูยอดขุนธรรม มันเกี่ยวหวั่นมัดคาดขึ้นอากาศเวหา ลวดหายต๋าบ่จับ บ่อมเมฆฟ้าไปบน มีเสียงเลโรนรั่นก้อง ดังฟ้าฮ้องหัวปี๋ นาคบ่วงบาศดีนั้นเล่า ก็ปาลูกมันไป ก็ปาลูกธนูเจ้าตกมา ตัดก๋องต๋าซื่อหน้าแห่งเจ้าฟ้ายสราจา ส่วนพญายสราชผู้ห้าวหาญใจ๋ไฟ ซ้ำซัดไปแถมเล่าว่า เมิงจุ่งไปมัดเจ้าศีละวรรณกุมาร ผู้มานะหาญอาจกล้า หื้อคว่ำหน้าบัดเดี่ยว มันไปเร็วบ่จ๊า ดั่งสายฟ้าดีหลี หน่อมุนีบุญใหญ่ก็หลบหลีกได้สับปาน มันบ่อาจหวานเกี้ยวกอด เหตุเจ้าหลบหลีกรอดเร็วไว แล้วยกดาบสลีกัญไชยคืนฟาด นาคบ่วงบาศขาดเป๋นสอง ตกลงมาก่องต่ำไต้ อยู่ตี้ใก้ป่าตา หน่อปุทธาติไว ก็ยกธนูใหญ่เจียงคาน อธิษฐานใจ๋จอดว่า ดูราลูกธนูยอดเตียมใจ๋ กูยิงไปนี้ไส้ จุ่งหื้อได้กลับก๋ายเป๋นลูกธนูหลายแสนลูก อย่าไปถูกคนใด เต้าแล่นไปอย่าขาด ไปสะสาดสะโสน ต๋ามหว่างรีปนไพร่ไต เกี้ยวแวดไว้จุปลาย กั๋นเจ้าบุญผายอธิษฐานแล้ว ก็ยิงธนูแก้วเร็วปัน เสียงดังนั้นมีก้องไปฮอดห้องแดนไก๋ ลูกธนูใจ๋นั้นไส้ กลับเกิดได้ดั่งหมาย เป๋นลูกธนูหลายโกฏิล้าน ไปจุด้านจุหน ไปสะโสนสะสาด พ่องก็ปุ้งขึ้นอากาศเวหา แล้วหยาดลงมาไปไต้ห้อง พ่องแล่นไล่โยธา เกี่ยวไปมาโสนสอด พัดเกี่ยวรอดเร็วปัน เสียงมีนันสะเซ้า มีจุดาวอนา ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา จะเข็บหัวแสงต๋อนตี้ 21 ก็บังคมสมเร็จเสด็จ ป้อออกแม่ออกศรัทธานาบุญตังหลาย ก็ได้สดับตรับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของจักเข็บหัวแสง ในต๋อนตี้ 21 จบปริปุณณังไป อันเป๋นต๋อนรองสุดท้ายเน่อ วันพูกก็คงจะอวสานเป๋นตี้เรียบร้อย ก็ติดต๋ามฟังกั๋นไปเน่อ แล้วก็เก็บแกะกรไก๊ เอาสาระธรรมเนื้อหาตี้ได้นำมาเตสน์เตสนานี้ เอาไปพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน แยกแยะเอาไปปฏิบัติ ก็จะนำปาหื้อเฮาปบแต่แสงสว่าง จีวิตจะได้มีความสุขบานบันใจ๋ โดยเฉพาะแล้วก็จะไปละไปเหินไปห่างจากศีลจากธรรม ศีลห้าศีลแปด ควรนำมาแขวดแวดติดต๋น ประพฤติปฏิบัติไป ยามเมื่อมีอะหยังมาประสบต้องอารมณ์ ดีชั่วก็ต๋าม ก็หื้อยกธรรมะขึ้นมาข่มมาแปเอาเน่อ จิตใจ๋เฮาจะได้เบิกบานแจ่มใส ก็ฝากไว้ในวันนี้ ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธานาบุญเฮานั้น ก็มีข่าวฝากประชาสัมพันธ์มาแจ้งหื้อญาติโยมตังหลาย ในวันตี้ 23 ตุลา อันเป๋นวันปิยะมหาราช ตางวัดดอนจั่น ก็ขอน้อมเอิ้นเจิญจวน ญาติโยมศรัทธานาบุญเน่อ ได้ร่วมในก๋านทำบุญสืบโหราจะต๋า ในก๋านทำบุญเสริมบารมีธรรม แล้วก็พิธีถวายสักการะพระปิยะมหาราชตี้วัดดอนจั่นเน่อ ก็เจียเจิญเจริญปอนสาธุชนญาติโยมได้ไปร่วมในงานนี้โดยทั่วกั๋น แล้วก็มีข่าวฝากประชาสัมพันธ์มาจากวัดต้นสาน ต๋ำบลสันป่าเปา อำเภอสันทราย จังหวัดเจียงใหม่ ก็ฝากข่าวเจิญจวนญาติโยมศรัทธาร่วมบุญตอดกฐินสามัคคี เปื้อสมทบทุนในก๋านบูรณะปฏิสังขรณ์พระอุโบสถของวัดต้นสาน ต๋ำบลสันป่าเปาเน่อ ก๋ำหนดก๋านวันเสาร์ตี้ 19 ตุลาคม พุทธศักราช 2562 ตี้จะเถิงนี้ เวลา 3 โมง 4 โมงมะแลง ก็ขอประชาสัมพันธ์หื้อญาติโยมศรัทธานาบุญได้ฮับทราบโดยทั่วกั๋น ตี้วัดวังสิงห์คำ ก็จะมีงานทำบุญตอดกฐินสามัคคีเหมือนกั๋นเน่อ โดยเมตตาจิตเมตตาธรรมของต้านอาจ๋ารย์วารินทร์ บัววิรัตน์เลิศ พร้อมคณะศิษย์ จะได้นำกฐินมาตอดถวายเป๋นเก๊าเป๋นประธานหื้อในวันอาทิตย์ตี้ 3 พฤศจิกายน ในก๋านนี้ก็น้อมเอิ้นเจิญจวนญาติธรรมสาธุชน เศรษฐีใจ๋บุญ นายทุนใจ๋ดีตังหลายเน่อ ร่วมกั๋นเป๋นเจ้าภาพตอดกฐินสมทบ ต๋ามแต่นาบุญเป๋นกฐินสามัคคี กฐินสาย กฐินประจ๋ำตระกูลของใผของมัน ตี้จะหิมาหาได้ จะได้นักจะได้น้อย ก็สุดแล้วแต่บุญมาวาสนาบารมีของใผของมัน น้อมนำมาจุมาพร้อมมารวมกั๋นตี้วัดวังสิงห์คำ ในวันเสาร์ตี้ 2 ก็กฐินทุกสายนำมาร่วมกั๋นตี้วัด ภาคกลางคืนก็จะได้มีพิธีอบรมสมโภชกฐิน ผ้ากฐิน แล้วก็วันตี้ 3 เวลาประมาณบ่ายโมง ก็จะได้ประกอบพิธีตอดถวาย ก๋านนี้ก็ขอเจิญจวนศรัทธานาบุญทุกท่านตี้ได้ฟังรายก๋านอยู่เน่อ ต๋ามจิตเจตนาศรัทธา ก็ได้ประกาศไปว่ามีเจ้าภาพเจ้าศรัทธาอันประกอบไปด้วย โยมแม่เสาวลักษณ์ พุทธา บ้านหนองก้นคุสันทราย อันนี้เปิ้นก็ฮับเป๋นเจ้าภาพสายกฐินสายบุญนึ่งสาย จากตังหนองก้นคุสันทราย สายตี้สอง เมตตาจิตเมตตาธรรม จากโยมแม่ปราณี พยัคฆ์ไคหพล พร้อมลูกหลานตันเต้าครอบครัว บ้านหนองแต้นสันป่าตอง อันนี้ก็ร่วมเป๋นเจ้าภาพนึ่งสาย โดยเฉพาะโยมแม่ปราณีนี่ก็อุปถัมภ์อุปัฏฐากวัดวังสิงห์คำมากั๋นนัก หลายครั้งหลายคราว ทองคำร่วมสมทบพระเจ้าแม่เปิ้นก็สร้างก็ฮอมมาละ 3 บาท แล้วก็งานกฐินนี้ โยมแม่ก็บอกว่าอี่แม่จะตั้งเป้าไว้ 10,000 แล้วก็จะบอกบุญไปต๋ามสายบุญ ลูกน้องป้องปายบริวารพวกพ้องจะสมทบมา จะได้กี่หมื่นกี่แสนบ่ฮู้เน่อ ก็สุดแล้วแต่เน่อ แล้วก็สายตี้สาม ก็มีโยมแม่ศรีวรรณ ปันทวงศ์ งัวลายหันแก้วหางดง ก็เป๋นเจ้าภาพสายนึ่งสาย ส่วนต้านตี้บริจาคสมทบก็มีโยมแม่บุญพิน อำพจน์ 500 บาท แม่อุ๊ยหม่อน บุญยวง รัญจวน 1,000 บาท คุณโยมตา โยมชื่น แสงตะ พร้อมครอบครัว บ่อก๊างสันก๋ำแปง ร่วมโมทนาบุญ 1,000 บาท โยมแม่เพ็ญศรี สินธนัญชัย พร้อมครอบครัว บ้านสันปะยางน่อม เมืองง่า ละปูน ร่วมโมทนาบุญมา 1,000 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ ใก้เข้ามาแล้วก็มีหลายวัดหลายวา ก็เจิญจวนศรัทธานาบุญเน่อ ใผจะฮ่วมบุญกฐินตวยวัดวังสิงห์คำก็เจิญได้ ต๋ามรายก๋านวันนี้ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามาได้เน่อ 081 783 6540 081 783 6540 ฟังอยู่ตี้ไหน จอกใดแจ้งใด แจ้งผลก๋านฮับฟังเข้ามา หรือจะอู้จะเอ่ยจะจ๋าอันใดก็เจริญปอนเน่อ เข้ามาได้ ตั้งแต่เวลานี้ เวลาก็โวย เวลาก็น้อยเน่อ ตุ๊ลุงก็พยายามตี้จะใจ๊เวลาหื้อเป๋นประโยชน์ อู้จ๋ากั๋นปอหายง่อมหายเหงา ถ้าโทรกั๋นมาก่อนก็จะได้ประหยัดเวลา มีก็เอ่ย ใผฟังอยู่ตี้ไหนตางใดพ่อง ส่งสัญญาณมาหน่อย เช้านี้อากาศสดชื่นแจ่มใสเย็นสบาย สายแรกมาจากตี้ไหนเอ่ย เจริญปอน ไหว้สา จากบ้านใหม่ร่องวัวแดงเจ้า อ๋อ บ้านใหม่ร่องวัวแดงเนาะ เจ้า สัญญาณเป๋นใด อากาศดี เป๋นหมอกเป๋นเหมยลงขนาดนี้ สัญญาณชัดเจนดีเนาะ เจ้า เออ ขอบคุณอนุโมทนาบุญเน่อ เจ้า สาธุ จากบ้านใหม่ร่องวัวแดงสันก๋ำแปง ได้โทรศัพท์เข้ามาเป๋นสายแรกวันนี้ อากาศสดชื่นแจ่มใสเย็นสบาย เป๋นหมอกเป๋นเหมยแล้ว แม่ศรีนวล ลันจวน เจริญปอน ฟังอยู่เจ้า หายไปตั้งหลายวันเนาะ เออ กั๋นเทศน์กั๋นธรรมก็บ่เติง ใผก็บ่โทรหา ก็ย้างพ่องกะ ก็เติมจ้ะ ปี๋หน้าก่อนอย่าไปเถอะ เอ้า บ่ตันกิ๋นละปี๋หน้า ตันกาวันเกิดตุ๊ลุงปี๋หน้ากะ เออ บ่เอาเตื้อ เอากฐินเนี่ย เอากฐินมาก่อน วันเกิดปี๋หน้าก่อน กฐินนี่ เดี๋ยวบ่กี่วันจะโอนไปละเจ้า เออ กฐินนะ ถ้าโอนเอามาเป๋นต้นนะ ต้นสักล้านก็เอาละ อู้เล่นบ่ดายเน่อ ขอบคุณหลายๆ เน่อ เจ้า ขอบคุณหลายๆ กับโยมเปิ้นจะมาร่วมทำบุญตวยกั๋น เจริญปอนสายต่อไป ฮัลโหล ฮัลโหล นมัสการครับ เออ ว่าจาใด ฟังอยู่ตี้อำเภอสารภี ชัดเจนดีครับ บ้านหยังป้อสารภี ฮะ บ้านหยัง บ้านสันกับตอง อ๋อ บ้านสันกับตองสารภีเนาะ ครับ เออ ห้องกองอะ อ๋อ ขอบคุณนักๆ เน่อ ครับ เจริญปอน สาธุ ชัดเจนดีอะ เออ สาธุ สาธุเน่อ เอ็นลูกกฐินโตจะได้อะ ฮะ จะร่วมกฐินโต ร่วมโตกฐินอะ เออ เป๋นใด จะอี้หยังก่อ จะร่วมกฐินโตสามัคคีอะ เออ เมื่อป้อจะฮ่วมตะใดก็ต๋ามเจตนากะ ฟังจากโทรศัพท์ ป้อฟังจากโทรศัพท์ จะไปฟังจากวิทยุ มันบ่ฮู้เรื่อง ก็สุดแล้วแต่เจตนา ป้อจะฮ่วมกี่หมื่นก็ได้เน่อ ส่งต๋ามจะได้ ส่งเงิน อะหยังก่อ จะส่งเงินไปตี้ไหน เออ ก็เดี๋ยวหลังรายก๋านออกไมค์ ป้อโทรเข้ามากำเน่อ จะได้แจ้งหื้อเน่อ ครับ โอ้ ป้อเปิ้นฟังจากโทรศัพท์ มันสื่อสารกั๋นบ่ฮู้เรื่อง อันเยิกๆ ยากๆ กว่าเฮาจะอู้ไป ป้อเปิ้นจะตอบมา ฟังจากโทรศัพท์เอาเน่อ ก็เดี๋ยวโยมป้อจากห้องกอกละปูน ถ้าออกรายก๋านแล้วก็โทรเข้ามาแหมกำเน่อ จะได้แจ้งรายก๋านหื้อ จะได้แจ้งอัน อะหยังก่อ เลขบัญชีหื้อเน่อ ก็เดี๋ยวถ้าเสร็จแล้วเข้ามาแหมกำ มีใผแหมจะอู้จะเอ่ยตวยเน่อ เวลาก็ล่วงเลยมาละ เกือบจะหมดเวลาแล้วเน่อ โทรศัพท์เข้ามาได้ ในส่วนของก๋านสร้างพระเจ้าทองคำ ก็ขอขอบคุณอนุโมทนาบุญเน่อ กับญาติโยมศรัทธาตี้ยังมาฮ่วมบุญกุศลตวย วันก่อนนั้นก็มีโยม นี่จากห้องกอก พอดีเปิ้นโทรเข้ามา โยมป้อปัน ป้อจำนง ปันแปง นางสาวพิไลวรรณ ปันแปง บ้านห้องกอกสารภี อันนี้ก็ร่วมโมทนานิฮอมพระเจ้าทองคำ อ้าว เจริญปอน นมัสการครับ เออ ว่าใด ฟังจากหนองก๋ายครับ หนองก๋าย ครับผม ว่าใด สัญญาณชัดเจนดี ขอบคุณนักๆ เน่อ ครับ สาธุ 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 จากหนองก๋าย แจ้งเข้ามาสัญญาณชัดเจนดี ขอขอบคุณอนุโมทนาบุญเน่อ เอาจากตี้ไหนแหมพ่องเข้ามาเน่อ เวลามันเว้ยนะ เมื่อเจ๊านี่มีหลายก่อ หลังจากตี้บ่ได้ปะกั๋นหลายวัน ตุ๊ลุงหายไปหลายวัน ถ้าศรัทธาก็ถ้าจะหาย ขนาดอยู่ตึงวันตึงวันยังมีสักสี่ห้าสาย ถ้าเมินๆ หายไป ถ้าจะหายกั๋นหมดละ อย่างตี้ได้บอก ถ้าหายกั๋นไป จะเก็บหัวแสงอวสานก็จะหายเมินด้วยเน่อ เจริญปอน ไหว้สาครับ เออ นี่มาจากแม่ออนเหมือนเดิม อันไหว้สาเจ้าครับ สาธุ ตุ๊ลุงจะปอจ๋ำได้ละ ครับ เออ สาธุ อนุโมทนาบุญเน่อ สาธุ เออ อย่าไปลืมเซาะกฐินมาจ้วยสักสายเน่อ ครับผม ครับ ครับ เจริญปอนเน่อ ครับผม จากแม่ออนสันทราย ขอขอบคุณตวยเน่อ เปิ้นติดต๋ามฮับฟังตึงเจ๊าตึงบ่าย จัดรายก๋านเต้าใดเปิ้นก็ไปฟัง ก็จะมีญาติศรัทธาติดต๋ามอยู่ ใผจะอู้จะเอ่ยตวยตุ๊ลุงเน่อ 6 โมง 58 เหลือเวลานาทีเดียว ใผจะอู้ก็อู้เข้ามาเน่อ ถ้ามันโละโละละละ โละโละละละ จ๋นสายโทรศัพท์ฮ้อนนี่ เออ อารมณ์ เปิ้นฮ้องอะหยังก็ ก๋ำลังใจ๋ดี ถ้ามันดักปิ้ง มีสองสาย สามสาย ห้าสายนี่ จะเก็บหัวแสงจบวันพูกก็จะลา ลาสักปี๋เน่อ ปี๋ 63 ก้อยปะกั๋นแหมกำ เออ เพราะว่าก๋ำลังใจ๋มันมีไม่มาก คนฟังไม่เยอะ ถ้า 96 นี่ปะโธ่ โละโละละละ หัวอันอะหยังก็ จ๋นป้อลู่ก็โละโละ อาจ๋ารย์คำแสงบุญ อันนี้มันต้องรายงาน อาจ๋ารย์คำอะ ตึงฟังตลอดอยู่ละ เออ อันนี้ตึงไปไหน เพราะอยู่บ้าน ไม่รู้ ฮะ ไปแล้วจะไปได้นี้นะกะเจ้า เออ ก็ยัง เพราะกะกับเปิ้นฟังหลายแล้ว บ่มีใผโทรเข้ามาหื้อก๋ำลังใจ๋ ก็ยัง มีก้าอุ๊ยคนเดียวอะ ปะเลอะหยัง เออ ปะเลอะหยังดักปิ้ง มันบ่โทรอะ อุ๊ยยังโทร เขายังบ่โทร ก็น่าจะเปิ้นบ่โทรดอก ก็น่าเปิ้นบ่โทร เปิ้นบ่ฟังกั๋นเนาะ มันบ่มีใผฟัง มีก้าอุ๊ยฟังคนเดียวนะ ตึงเจ๊า ตึงสาย ตึงค่ำ ตึงแลงอะเนาะ นั่นน่ะ เดี๋ยวไปเตศน์บ้านอุ๊ยคนเดียวกับปอกั๋นเนาะ เจ้า เอากะเจ้า เดี๋ยวไปเตศน์บ้านอุ๊ย เอาวันละปันละปันปอละ เออ ขอรวยก่อนเจ้า ถ้ารวยแล้วจะไป ขอบคุณอุ๊ยหมอนนักๆ เด้อ เจ้า สาธุ แซวเล่น อุ๊ยหมอนจันทร์คำ ฟังตลอด ขอบคุณหลายๆ เน้อ อ่ะ สายสุดท้ายจากตี้ใดเอ่ย อ่ะ จากแม่ออนเจ้า บ้านหัวฝาย เออ หัวฝายแม่ออน สัญญาณเป๋นใด ดีเจ้า ฟังม่วน เออ ฟังทุกเจ๊าเลยเจ้า อย่าเพิ่งลาจากนะเจ้า เออ มันบ่มี มันมีสัก 10 มันวันนึ่งสักห้าหกสายก็ลา ถ้าอย่าง 96 นี่มีเป๋นร้อยๆ นี่ เออ นะม่วนก่ะ ก๋ำลังใจ๋เยอะ อันนี้ก๋ำลังใจ๋มันบ่ค่อยมี มีตลอด มันฟังทุก แต่มันบ่ได้โทรไปบ่ได้ เจ้า ได้ก็ฟัง บ่ากองตุ๊ลุง บ่ากองตุ๊ลุงว่าจะลานี่โทรโละๆ บ่ากองตุ๊ลุงจับบอกหื้อโทรมาพ่องรายงานดักปิ้ง เออ อ่ะ ขอบคุณเน้อ เวลาจะหมดละ เจริญปอนเน้อ สาธุ อ่ะ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน้อ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน บุญฮักษาเน้อ คิดเงินได้เงิน คิดทองได้ทอง สมปองปรารถนา บุญพระคุณเจ้าคุณธรรมคุ้มครองทุกท่าน วันนี้เป๋นวันรองเจ้าเข็บหัวแสง วันพูก ถ้าบ่ติดหยังก็คงจะอวสาน ติดต๋ามฟังกั๋นเน้อ บึดก็ช่วงบ่าย บ่ายวันนี้ก็ถ้าบ่ได้จัดธรรมะ มีภารกิจต้องไปประชุม แล้วก็มีคุมสอบนักธรรม นักธรรมชั้นตรี ธรรมะ นักธรรมตรีเริ่มสอบกั๋นวันนี้ ถ้าเวลามีก็ได้จัด ถ้าเวลาบ่มีช่วง เวลาของ 96 ก็คงบ่ได้จัด อยู่ดีมีสุขเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง